네, 원장님. 저도 저번 방송에서 봤더니 수면 무호흡증 같은 경우에는 돌연사랑도 연관이 있다라고 하더라고요. 그런 식으로 굉장히 위험한 질환인 것 같긴 한데 이제 어떻게 보통 치료가 이루어지고 있긴 한가요? 네, 맞습니다. 지금까지는 양압기를 이용해서 밤을 자는 동안 산소가 부족한 걸 해결하기 위해 인위적으로 산소를 공급해주는 치료를 많이 했습니다. 또 양압기를 착용해도 이런 불편감이 계속되니까 결국은 코골이의 소리가 나는 바로 목 부위에 기도의 연구개부라든가 설근부를 제거하는 수술에 의존했던 게 사실입니다. 그런데 지금 하는 수술을 잘 한번 살펴보면 이거는 기도를 넓혀주는 거에 이제 초점이 맞춰져 있거든요. 결국 이거는 우리가 흔히 말하는 코골이를 치료하는 게 아니라 목에서 나는 소리를 없애기 위해서 소리 나는 부위를 직접적으로 제거하기 위한 목골이 수술이라고 비유를 할 수가 있습니다. 그래서 실제로 코골이 수면 무호흡증 수술을 받은 환자분들의 경과를 보게 되면 계속적으로 이제 입으로 숨을 쉬는 구강호흡을 하면서 코골이나 수면 무호흡증이 재발되는 경우도 굉장히 많고요. 또 수술 이후에 계속 목에 이물감이 드는 불편감을 나타내는 경우가 굉장히 많습니다. 그래서 이 수술적인 치료는 근본적인 치료라고 하기가 참 어렵습니다.